สบายดี สบายดียามเช้าๆ เนาะพ่อแม่พี่น้อง ตอนนี้ก็เริ่มสตาร์ทอีกแล้วเนาะ น้ำลงเหลืออยู่ประมาณเมตรกว่า ประมาณเมตร 70 เมตร 60 ก็แห้งแล้วเนาะ แต่น้ำมันนี่หมดหลายเติบแล้วพ่อแม่พี่น้อง ฝากพ่อๆ แม่ๆ เป็นกำลังใจบ่าวจาม่ำนี่เด้อ กดติดตามบ่าวจาม่ำ กดไลค์กดแชร์ อย่าลืมกดกระดิ่งเพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจาม่ำ บรรยากาศรอบหนองข้างเฮือนบ่าวจาม่ำเอง จักรนอกหัวพญานาคบี้แตกเนาะ มื้อนี้ก็สิแปงหัวพญานาคเปลี่ยนบี้ใหม่กับหน้าเพิ่น แหนหลายพ่อแม่พี่น้อง แหนเฉพาะปลามันอยู่ เฮาบ่ได้เกลือ มันแหนธรรมชาติ เอิ้นแหนควาย